나는 우왕이로다! 우왕! 이제 뭐하시느냐? 터킹이옵니다! 이제 뭐하시느냐? 왕꿈틀이옵니다! 이제 뭐하시느냐? 킹콩입니다! 이제 뭐하시느냐? 스모킹입니다! 이제 뭐하시느냐? 우왕차왕입니다! 꽃이 매일 지는데 그래도 벚꽃 보러 가자 날씨가 어제 풀렸는데 집에만 있음 뭐할건데 추울 땐 춥다고 집에 있고 더우면 덥다고 너는 진짜 이상해 너의 달콤한 연애는 니가 튀어나오면 진짜 시작될걸 겁나 짜증나네 놀이 그렇게도 좋냐 멍청한 놈아 협곡이 그렇게도 즐겁디트롤놈아 결국 꽃잎은 떨어지기 등급도 떨어져라 몽땅 망해라 똑똑한 사람을 내 딸과 결혼시키겠노라 똑똑 믿으세요! 헐 찌발! 나무에 공이 올라갔다! 멍청아 사다리를 써 그렇지! 콩콩콩콩 이게 뭐야! 콩콩콩콩 멍청아 뭐지 그랬어야지 이야아 헐 멍청아 새끼다 노잼 땅독 노잼 땅독 아 리모컨 쓰면 되잖아 멍청아 헐 헐 헐